이 영양제 먹고 기침 더 심해졌습니다. 기침 멈추지 않는데 이 영양제는 오히려 독입니다. 기관지 건강식품 고르는 법. 기침약보다 위험한 건강식품. 여러분, 기침 때문에 고생하시죠? 그런데 지금 드시는 그 건강식품이 오히려 독이 될 수 있습니다. 감초 과다 복용 주의. 첫 번째 주의할 성분, 감초입니다. 기관지에 좋다고 알려져 있지만 하루 3g 이상 먹으면 혈압이 올라가고 몸이 붓습니다. 특히 혈압약 드시는 분들은 절대 조심하세요. 생강도 과하면 독. 두 번째, 생강 추출물입니다. 너무 많이 먹으면 위산 역류를 일으켜서 오히려 기침이 더 심해집니다. 역류성 식도염 있으신 분들은 피하세요. 은행잎은 약물 상호작용 위험. 세 번째, 은행잎 추출물입니다. 혈액순환 개선제나 아스피린과 함께 먹으면 출혈 위험이 커집니다. 반드시 약사나 의사와 상담하세요. 안전한 선택법 3가지. 그렇다면 어떻게 해야 할까요? 첫째, 내가 먹는 약부터 확인하세요. 둘째, 성분표에서 감초 함량 체크하세요. 셋째, 식약처 인증 마크 확인하세요. 구독, 좋아요로 건강 지키세요. 여러분의 건강을 지키는 정보 계속 올리겠습니다. 이 영상이 도움이 되셨다면 좋아요와 구독 버튼을 눌러주세요.